지난 6월 초 출근길 도로공사로 생긴 움푹 패인 길에서 넘어졌습니다. 극심한 고통에 저는 오른쪽 다리를 질질 끌며 가까운 한의원에 도착했습니다. 얼음 찜질침 부항 등 기본 치료를 받으며 버텼습니다. 일주일 뒤 부기가 살짝 가라앉았지만 미세한 통증은 남아있었습니다. 정형외과에서 엑스레이를 찍어보니 오른쪽 5번 중족골 기저부 골절, 수술 가능한 큰 병원 의뢰서를 받아 다음날 발걸음을 옮겼습니다. 그러나 저는 당시 여러 상황에서 수술보다 자연치료를 원했습니다. 다행히 벌어진 골절 폭이 2mm 미만이었습니다. 현재 3개월이 지났고 정해진 날짜마다 병원에 들러 경과를 지켜보고 있습니다. 50대 남성이라 그런지 뼈는 생각보다 빨리 붙지 않습니다. 그래도 조심히 걸으며 회복 중입니다. 여러분도 길을 걸을 때 제가 겪은 일이 없도록 항상 조심하세요.